가까이에 먼 바다가 이삿짐을 풀어놓았네요. 굴 따는데 굴. 소화식 소화식. 바닷속에 어린 굴을 풀어놓았습니다. 이것을 수화식 굴이라고 하죠. 짧게는 1년에서 2년까지 오동통하게 살이 오른 바다가 요란한 소리를 냅니다. 전라도 굴의 시작은 여수라 했으니 그 소문의 근원지가 바로 이곳. 발치에 황금어장을 두고 사는 금봉마을이죠. 겨울의 시작을 알리는 소리가 요란합니다. 굴농사는 소리와의 전쟁이기도 합니다. 어르신에게는 주머니 두둑해지는 소리랍니다. 나는 이리 굴 때리면서는 기분이 좋아요. 이리 소리가 팍팍 나니까 돈 버니까요. 요거 뚫어 때려야 돈이 나오잖아요. 그래서 좋아요. 내 안에 바다를 품고 살아갑니다. 옛사람의 운명을 따라 이번에는 여자만으로 향합니다. 발치에 갯것이 넘쳐나니 서둘러 갈 필요도 없습니다. 초로의 부부에게 바다는 밭이나 매 한 가지입니다. 멀리 가도 못하고. 아이고 그러네. 더불어 늙어가는 배를 타고 그 밭으로 향합니다. 익숙한 것의 미덕이 살아가는 힘. 부표가 두둥실 부부를 반깁니다. 큰 욕심 부리지 않고 작은 그물 하나 던져놓았는데 그곳 들여다보는 재미가 제법 쏠쏠합니다. 여기 올라왔네. 요, 어, 야, 요 귀 좀 보세요. 봐봐, 귀, 개. 귀가 올라와, 귀가 올라와. 맛있어, 개가 맛있어. 느리게 흘러가는 것에서 인생을 배웁니다. 와마. 자연의 속도로 살아가니 여유는 덤입니다.